กับวิถีชีวิตท้องไร่ท้องนา ในวันที่ฝนตก สดชื่นแจ่มใสแบบนี้เลยครับ ท้องทุ่งเรา ในวันนี้ฝนตกมาช่วงบ่ายๆ ก็น้ำเจิ่งนองเต็มท้องทุ่งแบบนี้เลยครับ ในช่วงที่ฝนหยุดตกใหม่ๆ ออกมาเดินเลาะทุ่งดู ท้องทุ่งวันนี้น้ำก็รู้สึกว่าขึ้นมาเยอะพอสมควรครับ หลังจากที่ฝนตกเมื่อช่วงบ่ายๆ ต้นไม้ใบหญ้าก็สดชื่นขึ้นมาทันตาเห็นเลย หน่อมงหน่อไม้ขึ้นออกมาเต็มไปหมดเลยครับ สวนไผ่บงหวาน เพชรน้ำผึ้ง ที่ปลูกไว้กินภายในครอบครัวของเราครับ อยู่ริมๆ คันนาแบบนี้แหละครับพี่น้อง วันนี้น้ำเจิ่งนองท้องทุ่งพอสมควรเลย เสียงกบเสียงเขียดร้องกันระงมส้มแซ่วครับพี่น้อง โอ้ย ข้าวเฮาหลังจากที่แห้งๆ มาช่วงหนึ่งครับพี่น้อง ก็รู้สึกว่าได้น้ำมาขัง สดชื่นขึ้นมาทันตาเห็นเลยล่ะครับ ข้าวเฮา ข้าวที่หว่านไว้ พอได้อยู่ได้กินครับพี่น้อง โอ้ย อดสวาเนี่ยเถอะ นี่คือภาพบรรยากาศ ท้องไร่ท้องนาของบ้านเราครับพี่น้อง ถืกฟ้าถืกฝนมาก็ โอ้ย สดชื่นทันตาเห็นเลยครับพี่น้องเอ้ย แบบนี้แหละครับ ชีวิตของบ้านเรา อากาศเย็นสบายครับ ช่วงนี้หลังจากที่ฝนตกหยุดใหม่ๆ มาหาย่างเลาะเบิ่งท่งเบิ่งท่าจักหน่อยครับพี่น้อง บรรยากาศเว้ย ว่ามันคักอยู่แล้วพี่น้องเอ้ย สำหรับผู้มักดอกว่า นี่คือภาพบรรยากาศท้องทุ่งบ้านเฮาครับพี่น้อง โอ้ ฝนเซาตกใหม่ๆ เสียงกบเสียงเขียดฮ้องกันระงมครับ สำหรับผู้ที่บ่ขี้คร้านก็ออกมาหาเลาะไต่กบไต่เขียด ก็สิพอได้ป่นได้แจ่วย้อนอยู่ ตามวิถีชีวิตของบ้านเฮาครับ พอได้ป่นได้แจ่วคือว่าหั่นล่ะครับพี่น้อง ขึ้นมายามบ้าน ได้สองสามมื้อ พากันมาหาตัดหญ้า ตามคันแทนา ที่ปลูกต้นไม้ต้นไหลไว้จั่งซี้ล่ะครับพี่น้อง ทางลงโคกหนองนาของเฮา สั่วสิได้ส่ำนี้ โห วางสองสามมื้อพี่น้องเอ้ย แดดก็ฮ้อนคักว่าซั่น ตัดหญ้าพะงาบพะเงย ได้เทื่อละยก ก็แล่นเข้าฮ่มแล้วครับพี่น้อง จักมันเป็นจั่งใดบุแดดซุมื้อนี้ หรือว่าเฮาบ่ทันได้คุ้นชิน คือว่าหั่นล่ะครับพี่น้อง คันมาอยู่ดนๆ ไป ค่อยเฮ็ดค่อยทำไปเรื่อยๆ ก็คิดว่าก็คงสิคุ้นชินหลายกว่านี้อยู่ครับ แต่ก็ค่อยเฮ็ดค่อยทำไปเรื่อยๆ จั่งซี้แหละครับ ยามมีเวลาก็ลักลอยขึ้นมา ยามมีเวลาว่าง ขึ้นมาเทื่อละสามมื้อสี่มื้อ มาหาบูรณะไปเรื่อยๆ ค่อยเฮ็ดค่อยทำไปเรื่อยๆ ครับพี่น้อง เนี่ยครับ น้องชายหล่าผม คนที่เพิ่นคอยดูแลให้เรื่อยๆ นี่แหละครับ เฮ็ดโคกหนองนา อยู่ใกล้ๆ กัน มินิโคกหนองนาของน้องเพิ่น เลิกงานเลิกการมื้อใด มื้อวันหยุดของเพิ่น เพิ่นก็สิออกมาบูรณะไป ค่อยเฮ็ดค่อยทำไปเรื่อยๆ จั่งซี้แหละครับพี่น้อง นั่นล่ะ วิถีชีวิตของคนบ้านเฮาครับพี่น้องเอ้ย ค่อยปลูกมื้อละนิดมื้อละหน่อย เพิ่นค่อยเฮ็ดค่อยทำไปเรื่อยๆ ซุมื้อนี้ มินิโคกหนองนาเพิ่นก็แน่นเปรี๊ยะแล้วครับพี่น้อง ของอยากของกินเต็มไปหมดแล้วครับพี่น้อง จักแม่นเพิ่นปลูกอีหยังต่ออีหยังเนี่ย เต็มไปหมดครับ ที่เห็นอยู่นี่ มินิโคกหนองนาของน้องชายหล่าเพิ่น เพิ่นมาเฮ็ดไว้ เพื่อที่สิเป็นแหล่งอาหารภายในครอบครัว นะครับ ในอนาคตข้างหน้า ในน้ำมีปลา ในนาก็มีข้าว คือว่านั่นล่ะครับพี่น้อง ค่อยเฮ็ดค่อยทำค่อยสร้างค่อยสรรไป หาอยู่หากินตามประสา จริงๆ แล้ว ถ้าบ่คิดหยังหลาย อีสานบ้านเฮาก็คงสิบ่อึดตายครับ เฉพาะที่สิหาอยู่หากิน วิถีคนรากหญ้าจั่งไทเฮาเจ้าข้อย สิให้ฮ่างให้มีก็คงสิยากครับพี่น้องเอ้ย ตามคนที่บ่มีทุนมีฮอน ค่อยเฮ็ดค่อยทำไปเรื่อยๆ พุ้นน่ะ ปลาได้น้ำมาใหม่ๆ โอ้ บ้อนกันบัวบะบัวบะอยู่ครับ ในโคกหนองนาของเฮาก็ได้ครับพี่น้องเอ้ย ย่างออกมาหาเลาะท่งเลาะท่า ในมื้อที่ฝนตกยามกลางเว็นครับพี่น้อง สำหรับการครองชีพแบบตามอัตภาพแล้ว มันก็คงสิบ่เฮ็ดให้เฮาอึดอยู่อึดกินปานใดครับพี่น้อง เฮ็ดพอได้อยู่ได้กินครับพี่น้อง คันเฮาสิปล่อยให้ไฮ่ให้นาเฮา รกร้างว่างเปล่าก็ซื่อๆ ก็เฮ็ดจั่งใดล่ะครับพี่น้อง เฮาก็เหลือโตนซาดไฮ่ซาดนาเฮานะครับพี่น้อง พอได้อยู่ได้กินไปเรื่อยๆ จั่งซี้ อย่างน้อยๆ มันก็ถือว่าเป็นสิ่งที่รองรับในยามชีวิตเฮาวิกฤต มันก็ยังพอมีหม่องเพิ่งหม่องพาได้เนาะครับพี่น้อง มาเฮ็ดถิ่มๆ ทุ่มๆ ไว้ ตามประสาคนบ่มีทุนนะครับพี่น้อง ค่อยเฮ็ดปีนั้นปีนี้ไปเรื่อยๆ จั่งซี้แหละ ขึ้นมาช่วงนี้มาตัดหญ้าครับพี่น้อง จั่งที่เห็นภายในโคกหนองนาเฮานี่ โอ้ย ตัดหญ้าอยู่สองมื้อ เกือบเป็นลมแหมพี่น้องเอ้ย เกือบเป็นลม นี่แหละ สั่วสิแปนได้ส่ำนี้ โอ้ย บุกตายไป แดดอีหยังมาแดดอุบาทว์อุโพโล แดดบ้านเฮา บู๊ เอาเรื่อง เอาเรื่อง คันผู้ใดคิดว่าสิมาเฮ็ดเกษตร พี่น้องที่เฮ็ดงานอยู่ทางเมืองใหญ่ คิดว่าสิมาเฮ็ดเกษตร อย่าสะวาดภาพสวยหรูไว้เด้อพี่น้องเอ้ย มันก็บ่แม่นเรื่องง่ายปานใดนะครับ ในการเฮ็ดเกษตร ต้องใช้พลังงานหลายเติบอีหลีพุ้นละ เสียงกบ เสียงเขียด เสียงนก เสียงกาฮ้องกันระงมครับ ช่วงยามมื้อแลงจั่งซี้ครับพี่น้อง สะออนตั้งแต่นี่แล้ว ต้นสักเพิ่นเนี่ย อายุ 3 ปีครับพี่น้อง ต้นสัก ต้นใหญ่ก็มี ต้นน้อยก็หลายนะครับ แต่โดยภาพรวมแล้ว ต้นใหญ่หลายอยู่ครับพี่น้อง ต้นสักทอง ปลูกไว้เลาะๆ ริมโคกหนองนาเฮานี่แหละครับพี่น้อง โอ้ ใหญ่พอสมควรอยู่เด้ล่ะ สดชื่นขึ้นมาทันตาเห็นเลย ต้นไม้ถืกฝนนะครับพี่น้อง พื้นที่ของเฮาก็ชุ่มชื่นขึ้นมาทันตาเห็นเลย ตกแฮงพอสมควรอยู่มื้อนี้ครับ ใช้ได้เลยแหละ พุ้นน่ะ ต้นผักหวานป่า ถืกฝนมาก็เริ่มเขียวขจีแล้วครับพี่น้อง มีหลายต้นอยู่เด้ ภายในโคกหนองนา จั่งที่เห็นนี่แหละ มะม่วงแก้วขมิ้น เบิ่งหมากเพิ่น บุ้ย กระเจียวหวานเพชรน้ำผึ้งนี่ ปลูกไว้ตั้ง 3 ปีแล้วครับพี่น้อง สะเดาหวาน สะเดาพันธุ์ทวายก็งามงามครับพี่น้อง ปลูกกันไว้นี่แล้ว จุ่มไว้อยู่เถียงนาน้อยของเฮานี่แหละครับพี่น้องเอ้ย ไผ่บงหวานก็หลายต้นอยู่เด้ สำหรับไว้ถ้ากินใกล้ๆ เถียง หาคึดอยากก็พอได้โตนจ๊อดมาสับจึกโลดซะนะ